ఈ రోజు మా ఇంట్లో ఒకటి కాదు రెండు ప్రాబ్లమ్స్ ఒకేసారి వచ్చాయి. అసలు ఏం జరిగిందంటే కిచెన్ లో ట్యూబ్లెట్ పోయింది అండ్ అలాగే వాషింగ్ మిషన్ వాటర్ పైప్ కూడా పోయింది. టెక్నీషియన్ కి కాల్ చేసి రిపేర్ చేపిద్దాం అనుకున్నా, కానీ ఒక్క సెకండ్ ఆగి ఆలోచించాను. ఎలాగో ఇంట్లో ఖాళీగానే ఉన్నా కదా, నేనే రిపేర్ చేద్దాం అనుకున్నా. మీ ఇంట్లో చిన్న చిన్న పనుల కోసం టెక్నీషియన్ ని పిలుస్తారా లేదా మీరే చేసుకుంటారా కామెంట్ చేయండి. నేను మా ఐజు కావాల్సిన స్పేర్ పార్ట్స్ కొనడానికి షాప్ కి వచ్చాము. పాపం ఈ రోజు కూడా మా ఐజు స్కూల్ ఎగ్గొట్టింది. ఈ ట్యూబ్లెట్ ఇంక దీని పేరేంటో నాకు తెలియదు. ఈ రెండు కలిపి ఎంత ఉంటుందో గెస్ట్ చేసి కామెంట్ చేయండి. చాలా సేపు కష్టపడిన తర్వాత ట్యూబ్లెట్ రిపేర్ అయింది. ఇప్పుడు లైట్ వెలుగుతుంది. మన టాలెంట్ చూసి మా ఇంట్లో వాళ్ళంతా ఫుల్ హ్యాపీ. జోష్ లో వాషింగ్ మిషన్ వాటర్ లీక్ కూడా రిపేర్ చేసేసాను. ఇప్పుడు వాటర్ కూడా లీక్ అవ్వటం లేదు.